พนับถืออันสูงสุดในจีวิต กราบคารวะ สูงสุดในจีวิต กราบคารวะ สูงสุดในจีวิต กราบคารวะ มรดกธรรมคำเมืองวัดวังสิงห์คำ ทั่วแคว้นแดนธรรม รับชมรับฟัง กระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับรับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ พอดีหลวงป้อต้านผู้อำนวยการคลื่นสีขาวแจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น ก็เป๋นประจ๋ำ โอ้ วันนี้สายเข้ายามเจ๊า เดี๋ยวเนาะ ฮัลโหล เจริญปอน พอดีตังหนองก๋าย บ่ฮู้มีปัญหาใดบ่ฮู้เน่อ ญาติธรรมโทรเข้ามาว่า ตี้หนองก๋ายเป๋นข่าว เป๋นหยังบ่ฮู้ ต้องประสานต้าน ผอ. 104 ตวย ว่าหนองก๋ายลิงก์บ่ลิงก์บ่ฮู้เน่อ วันนี้โยมโทรเข้ามาว่าตังหนองก๋ายเป๋นข่าว เป๋นบ่ได้ยิน บ่ฮู้ว่าถ่ายอะหยังอีก โยมตังหลายตี้ฟัง เดี๋ยวคราวหน้าจะได้เอาเบอร์สถานีวิทยุมาไว้เนาะ เพราะว่าตุ๊ลุงหรืออาตมาภาพก็จัดอยู่ตี้ห้องส่ง ตี้วัดวังสิงห์คำเพ แล้วก็ยิงสัญญาณไปต๋ามสถานีวิทยุต่างๆ ต๋ามตี้เปิ้นแจ้งข่าวว่ามีก๋านลิงก์ แต่ว่าสถานีใดตี้เปิ้นลิงก์บ่ลิงก์หรือขัดข้องจะใดก็โยมลองโทรเข้าไปตี้สถานีเน่อ โทรเข้าไปตี้สถานี เพราะว่าบ่ได้ฮู้ใผเปิ้นลิงก์จะใดพ่อง นั่นแหละเถิงบอกว่ายามเจ๊า อย่างตี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นได้หื้อญาติโยมได้โทรศัพท์แจ้งผลก๋านฮับฟังเข้ามานั่นน่ะ อันนั้นแหละคือผลประโยชน์ของญาติโยม จะได้ฮู้ว่าสถานีไหนพ่อง เปิ้นลิงก์บ่ลิงก์ บ่ใจ้ว่ามันดักปิ้งแล้วเจ้นจะโทรเข้ามา ยามเมื่อมันดังๆ ดีๆ ถ้าตุ๊ลุงบอกก็ว่าตุ๊ลุงจ่ม เปิ้นบ่โทร ตุ๊ลุงก็จ่ม บ่ได้จ่ม เปื้อประโยชน์ของตั๋วต้านเอง เวลาต้านโทรเข้ามาเนี่ย เปิ้นจะได้ฮู้ ฟังจากตี้ไหน ผ่อตี้หน้าวิทยุตวยคลื่นไหน ตางผู้อำนวยก๋านสถานีตี้เปิ้นรับผิดชอบ เปิ้นจะได้ฮู้ว่า อ๋อ สถานีนั้นลิงก์กา สถานีนี้บ่ลิงก์กา เนี่ย พอมันดักปุ๊บแล้วเจ้นจะโทรเข้ามาเดือด วันนี้ตุ๊ลุงไปไหน วันนี้หลวงป้อนั้นไปไหน อันต๋อนมันดีๆ นะ โอ้ ฟังกะ ฟังตลอดอะ อันมันดีนั้นมีปัญหา แต่ถ้ามันดักมาเยียะ อย่างห้องหนองก๋ายบ่าเดี่ยวเนี่ย เปิ้นลิงก์จะ อันข่าวหรือลิงก์รายก๋านอะหยังก็บ่ฮู้ โยมจะโทรเข้ามา อันนี้ก็ขอแจ้งหื้อตวย ตี้ตุ๊ลุงก็ดี หรือว่าผู้ดำเนินรายก๋านเปิ้นเปิดหน้าไมค์นั่นแหละ ยามเจ๊าเปิ้นจะเปิดหน้าไมค์หื้อประมาณ 4-5 นาที หรือ 10 นาที แล้วแต่ ถ้าเฮาไปเปิดตังหลังไมค์ ตังหน้าไมค์นัก สาระประโยชน์ได้น้อย เดี๋ยว ผอ. เปิ้นก็ว่าเหมาะ เพราะฉะนั้นต้องปฏิบัติต๋ามระเบียบตี้เปิ้นได้ตั้ง ได้วางกฎวางเกณฑ์ไว้ แล้วก็หื้อญาติโยมได้อู้ได้จ๋า ก็ขอแจ้งผ่านตวยเน่อทุกสถานี บ่ว่าจะเป๋นตังน่าน ตังสบปราบ ตังแม่แจ่ม ตังอมก๋อย ตังฮอด ตังตี้ใดก็ต๋ามตี้สถานีรวมลิงก์สัญญาณกั๋น เปิ้นจะจูนกั๋นไปทั่วหมดนะ เพราะฉะนั้นฟังจากตี้ไหน ถ้าต๊ายรายก๋านตี้เปิ้นว่า อ้าว ใผจะอู้ตวยเข้ามาเน่อนะ ก็ก้อยลิงก์เข้ามา ก้อยอู้เข้ามาเน่อ ซึ่ง ด่านลิงก์นี่มันไปได้ทั่วโลก ตี้เปิ้นฮับคลื่น เอาละเนาะ บ่ต้องพร่ำพรรณนานักเตื้อ กะเดี่ยวต๊ายรายก๋านก้อยมาอู้มาเอยกั๋น ฟังน้ำฟังธรรมกั๋นเหียก่อนเน่อ วันพรุ่งนี้วันพระวันศีลเน่อ เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ มะแลงวันนี้ก็เก็บดอกไม้ธูปเตียนเตรียมไว้เน่อ อย่างตี้ตุ๊ลุงเกยแนะนำ เฮาเป๋นชาวพุทธ ต้องปฏิบัติ บ่ได้ไปวัดก็อยู่บ้านอยู่จองเน่อ เกียมดอกเกียมดวงไว้ ใส่ขันดอกขึ้นขันห้าหยังก็ว่ากั๋นไป ถ้าเป๋นไปได้อย่างตี้เกยบอก ตื่นเจ๊ามาวันพูก อาบน้ำอาบท่า นุ่งขาวห่มขาว ตึงป้อตึงแม่ อยู่บ้านอยู่จองก็ได้ นุ่งขาวห่มขาวบ่เป๋นหยัง เปื้อส่วนนึ่งก็คือดูแล้วงามต๋า แถมส่วนนึ่งก็คือเป๋นก๋านบ่งบอกว่าเฮาเป๋นชาวพุทธ ทุกวันพระนุ่งขาวห่มขาว ก็ฝากไว้ตวย ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ เอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องไม้ใก้ฝั่ง มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง บางท่านอาจจะเกยได้ฟังจากครูบาอาจ๋ารย์รูปอื่นแล้ว ก็บ่เป๋นหยังเน่อ ฟังซ้ำเข้าไป เฮาจะได้แจ่มแจ้งแดงแจ๋ขึ้น แล้วก็ก๋านฟังธรรมฟังซ้ำบ่อยๆ จะได้จดได้จ๋ำ ตี้ใดบ่ฮู้ก็จะได้ฮู้ชัดขึ้น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนา ขององค์สัมมาสัมพุทธเจ้า อันได้จี๊แจ๋งเล่า หื้อเฮาเจ้าข้าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟัง ต่อไปไปหน้านี้แลนา ศรัทธาตังหลาย อันว่าความต๋ายนี้นา มันบ่กลาใผคนใด ย่อมจักได้พลัดพรากลาไปสู่โลกหน้า บ่ได้ปิ๊กปอกหน้าคืนมา นั้นมูลราชศรัทธาตังหลาย ขอหื้อได้เปิงบุญผายคุณพระยอดซอย ได้โผดเมตต๋าหื้อหายโศกาเวทนาโศกเศร้า พระพุทธพระธรรมพระสงฆ์องค์เจ้า เอามาปกห่มเกล้างำหัว ฟังเอาธรรมแล้วสาระเอามาประดับตั๋ว หื้อได้หายมืดมัวปัญญาแจ่มแจ้ง ได้ฮู้กฎแห่งสังขาร คนง่าวคนผานบัณฑิตนักปราชญ์ คนฉลาดดีๆ มีจนเหมือนกั๋นกู้คน หลีกป๊นบ่ได้ เกิดแก่เจ็บต๋าย หนาวเย็นเมื่อยไข้ บ่เว้นไว้สักคนสักราย ตุ๊เจ้าพระนายใส่สายสะปาย สี่แปดสี่เก้า หนีบ่ป๊นเน่อเจ้า หื้อเฮาต้านตังหลายรีบสร้างกุศล ผลบุญประจ๋ำเมื่อบ่วายวำ จีวิตความนา หมกมุ่นตัณหาเป๋นหนี้เป๋นค่า ลืมหลังลืมหน้า บ่กึ๊ดทำบุญ ล้มหายต๋ายสูญ หวังบุญเตื่อมกำ มันจวดล้ำลาควาย หวังเปิ้นแผ่ผายส่วนบุญมาหื้อเฮา ก็ก๋ายจ้อย ไก่จ้อยเว้าหมื่นตื้อแสนวานั้นแลนา ป้อออกแม่ออกศรัทธาตังหลาย ตี้แต๊ไปมา คนตี้ต๋ายไก๋กา วิญญาณหนีจาก เหลือแต่สรีระรากซากร่างกาย เปรียบเหมือนต้นไม้เหี่ยวแห้งโก้นต๋าย ใผจะข้ามก๋ายก็ตึงบ่ฮู้ ใผจะอู้ก็ตึงบ่ได้ยิน เอาข้าวหื้อกิ๋นก็กิ๋นบ่ได้ เอิ้นบอกไว้จ๋ำ ผีฟังธรรม หันอยู่ประจ๋ำ ยามตุ๊เจ้าเตสน์ ปูนน่าสังเวชแต๊หนอคนเฮา บางตี้ปัญญาเบางมงายบ่ฮู้ คนตี้บ่ต๋ายยิ่งใจ๋จุผู้ ยังจักกล่าวอู้กวนธรรม เตสน์ตุ๊เจ้าเตสน์สอนธรรมะ ยังบ่จดจ๋ำ ตี้เปิ้นแนะนำบุญกรรมบาปกล้า ยังว่ามีนาบอกหื้อผีมาฟังธรรม จาวพุทธบัญชีมีมากหนานำ ปริศนาธรรมโบราณแบบเบา ศรัทธาตังหนุ่มเฒ่าจุ่งพิจารณา ใจ๊ปัญญาย้อนผ่อดูตั๋วเก่า จักต๋ายละคาบเน่ากิ๋นแหน่งใจ๋ จะไปเปิ้งใผนั้นแต๊บ่ได้ บาปบุญจั้วฮ้ายเป๋นของใผ มันจะขึ้นสวรรค์หรือผันลงหม้อนรก ตกลงสู่ห้องอบาย บ่มีทนายตี้จะมาอุทธรณ์จ้วยแก้ ตี้เปิ้งแต๊ศีลธรรม อัตตาหิ อัตตโน นาโถ ต๋นแลเป๋นตี้เปิ้งของต๋น ดังนี้นา ดังกล่าวจี้แสดงมา ปุถุชนะ คนเฮาเกิดมานักหนาปาปาน หลายปันหลายล้านตั๋วโลกโลกา ล้วนอวิชชาปิดบังห่อหุ้ม เปียะเปียกจุ่มโลภะตัณหากิเลสนา อยากมีอยากได้ ฮิหอมไว้ใจ๋ บ่มีวันปอ ตุ๊กข์ใจ๋แต๊หนอ มนุษย์ลุ่มไต ตุ๊กข์หาเลี้ยงไส้เหมือนกั๋นจุคน ละเวเหหนขึ้นเหนือล่องใต้ มอกกุ้มใจ๋ใจ๊กิ๋นกิ๋นตานตาน มัชฌิมามีปอประมาณ บ่เป๋นภัยมารเดือดฮ้อนไปนา สันโดษยินดีมีสุขล้นฟ้า บ่ไปแข่งต้ากับใผ จัดก่อเวรภัยเมื่อลุนปูนลา ปล้นจี้ฆ่ากดโกงต๋ายโหง เปิ้นฆ่าข่าวอยู่ในหน้าทีวี หนังสือพิมพ์ลงไป กดไปโกงต๋ายโหงเสียจ้อย องค์พระยอดซอย กล่าวถ้อยบาลีว่า ทะ ว่าหาน ว่าหะนันติ โภคาทุมเมธัง แปลเป๋นใจ๋ความยังว่า โภคทรัพย์ย่อมฆ่าเจ้าของ อันหาสมองปัญญาบ่ได้ มีเข้าของไว้เหมือนดาบสองคมนั้นแต๊แลนา กว้างศอกยาววา แผ่นดินถมนาตี้ก๋างป่าจ๊าสุสาน สมบัติหลักฐาน เอาไปตวยบ่ได้ ปริศนาธรรมเปิ้นกล่าวไว้ตี้ได้ติดต๋าม คือสี่คนหาม สามคนแห่ สองคนนั่งแคร่ นึ่งคนปาไป จักกล่าวแก้ไข บรรยายกล่าวจี้อันได้ แก่ธาตุตังสี่ คือดิน น้ำ ลม ไฟ แตกดับไปเตื้อเล็กเตื้อน้อย สามสหาย ติดต๋ามจ้องฮอย โลภะ โตสะ โมหะ เยียะหื้อต่ำก้อยหมองขี กุศลอกุศลมีพร่ำพร้อม นึ่งคนน้อมนำไป ได้แก่จิตใจ๋ ถ้างามผ่องใสก็ได้ไป เกิดบนจั๋นฟ้าเลิศวิมานคำ ถ้าจิตใจ๋มืดมัวดำ ก็จักนำไปเกิดตี้ก๋ำเนิดห้องอบาย สองสหายกอยรออยู่ถ้า ยามเมื่อเฮาจากโลกลาเมืองคน ทำดีจั่วฮ้าย บาปบุญกุศล กรรมตัดสินบนหลีกป๊นบ่ได้ ทำดีทำชั่วไว้ กรรมตอบสนอง สมบัติเงินทองประกั๋นบ่ได้ สมกับกำก่อนก้าว ข้าวจ้อยว่าไว้ ร่างกายมนุษย์ต๋ายแล้วก็สูญ เหลือแต่บาปบุญปาไปโลกละ บาปบุญกุศลไปรออยู่ท่าในสัมปรายภพ ต๋นตี้เคารพกราบไหว้ปู๋จา ได้ตรัสเป๋นภาษาบาลีกล่าวไว้ว่า กัลยาณกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกัง ไขความหื้อฟังว่า ทำดีได้ดี ทำชั่วได้ชั่ว ดังนี้จักกล่าวจี้หื้อหายบรรเทา มนุษย์คนเฮา บ่ว่าจะเป๋นฝรั่งอังกฤษ เจ๊กจีนมอญไทย แบ่งไว้สามวัย นับตั้งแต่เกิด เอาก่อกำเนิดจากต๊องแม่มารดา เติบใหญ่ขึ้นมา อายุตี้ค่า 24 25 วัยแก่กล้าสดใส ปฐมวัยเจริญใหญ่ขึ้น สนุกครึกครื้นสวนเสหา 26 ไขว่ครบ 50 วัสสา เรียกว่ามัชฌิมา วัยกลางขวบเข้า 60 ปี๋ป๋าย ร่างก๋ายแก่เฒ่า เขี้ยวฟันนั้นเล่า เว้าวุ่มเฟือนคลอน ไผ่ไฝปานซ่อนออกดอก ผมยังหัวก็มางอกสูนซาน ผิวหนังก็มายานหดหู่ ปากจ๋าอู้ฟู่บ่ปอดัง หูโสตังก็มาตึงหนวก อู้ดังจวบจวบก็บ่ได้ยิน ต๋าดำนิลเกยหันถ้วนที ก็มาริบหรี่มัวฟาง ลุกนั่งก็มาโอยคราง เจ็บปวดบีบกั้นนวดคืนวัน มัจจุราชไล่ตันยามแก่เฒ่า เลยล่วงเข้าปัจฉิมวัย เหมือนน้ำนองไหลรินหลั่ง ท่วมตะฝั่งยวะหยวาดปังลง บ่มั่นคงมั่นเตี้ยง ฮู้ความเงี่ยงไปมา มูลศรัทธา ตี้นั่งฟังสาไว้ฟังธรรมแล้วจ๋ำไว้เป๋นกรรมฐาน มานั่งเมินนานเจ็บหลังปวดก้น บ่ฮู้เก๊าต้น เก๊าต้นปลายธรรม ฟังเป๋นประจ๋ำต๋ามประเพณีแบบเบา ฟังตั้งแต่หนุ่มลวดเถิงแก่เฒ่า น้ำธรรมกำสอนพระพุทธเจ้า บ่ไหลหลั่งเข้าสู่ในจิตใจ๋ ฟังไปอู้ไป เอาเสียงวอนใหญ่ม่วนใจ๋เต้าอั้น แก่นสารกำสอน บ่กึ๊ดสอดคั้นสติปัญญา เปิ้นสาก็สา เปิ้นไหว้ก็ไหว้ ต๋ามตี้หันไหว้นั้นเนินนา คืนวันล่วงลับบ่กลับมาหา ความแก่ชราบ่ชะลออยู่ท่า ป้อออกแม่ออก ป้ออุ๊ยแม่ป้า ศรัทธาหมั่นสร้างกุศล เอาบันดลเป๋นตี้เปิ้งต๋นไปไปหน้า ศรัทธาเจ้าข้า ฮ่วมพำบุว่าฮ่วมบุญแล้ว ขออ้างเอากุณแก้วเจ้า ตังสามประก๋าน ปกป้องภัยมาร อย่าได้พานมาถูกต้อง ขอหื้อป้อออกแม่ออกศรัทธาปี้น้องตี้ได้สดับฮับฟังธรรม ขอบุญกุศลหนุนนำหื้อต้านตังหลาย จุ่งอยู่สุขสบายไปหน้า หื้อกุณแก้วตังสามประก๋าน ปกห่มเจ้าข้า อยู่ดีสบาย หื้อหายจากความโศกตุ๊กข์ ความเจ็บปวดไข้ อย่าได้มาปาน สุขสำราญข้ามเจ๊า เหมือนกั๋นจุหนุ่มเฒ่าเนินนาย นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสน์กำสอนเรื่องไม้ใก้ฝั่ง ก็บังคมสมเร็จเสด็จ วันนี้ตุ๊ลุงได้เอาธรรมเตสนา อันเป๋นธรรมก้อมตี้เปิ้นแต่งเรียบเรียงหื้อเข้ากับสถานก๋ารณ์ เข้ากับปัจจุบัน เอามาเตสน์เตสนา สำนวนอาจจะบ่เพราะพริ้ง เหมือนกับครูบาอาจ๋ารย์ก่อนๆ ตี้อันนั้นเปิ้นจะแต่งไป แต่อันนี้ก็เปิ้นเอาก๋านสมัย อย่างตี้ในธรรม ก๋านฟังน้ำฟังธรรม บ่ว่าจะฟังจากวิทยุ บ่ว่าจะฟังจากก๋านจากงานต่างๆ ตี้เฮาไป อันนี้ก็ลวดขอเมตต๋า ตี้สำคัญเฮาเป๋นชาวพุทธ เนี่ย ในธรรมเปิ้นเอามาบอกเนี่ย ไปฮู้ไปหันบางตี้บางแห่ง เวลาเปิ้นไปเตสน์ ยกตั๋วอย่าง อย่างงานศพ บางตี้ เวลาเปิ้นไหว้พระนบธรรม ก่อนตี้จะไหว้พระนบธรรม ก็จะมีญาติกาปี้น้อง ก๋านตะค่อมตะค่อม เอาบ่าเงกบ่ากอกไปจก ข้างโลงข้างล่อง หรือไปเคาะข้างล่อง ป๊อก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  เออ ฟังธรรมเน่อป้อเน่อ ฟังธรรมเน่ออ้ายเน่อ ไปบอก มันจะไปฟังจะฮู้จะได้ อยู่ในโลงในล่อง บ่ตวงบ่ติงนะ แต่แล้วอันนั้นคือปริศนาธรรม เมื่อได้ยินสัญญาณเคาะโลงเคาะล่องก๊อกก๊อกก๊อก นั่นคือหื้อหมู่เฮาตี้นั่งหลับต๋าปริบๆ นั่นน่ะ ตั้งอกตั้งใจ๋ฟังธรรม เปื้อจะน้อมนำเอาไปประพฤติปฏิบัติ อันนี้ตุ๊เจ้าขึ้นนะโม ดักปิ้ง บ่ากองเตสน์ไปสักใบสองใบเอาแล้ว อู้กั๋นอ้วนๆ บินหน้าเข้าหากั๋นแล้ว ปู๊นจะไปเงียบแหมกั๋นก็นิทธิตัง ดักเหียกำ สาธุ นี่เปิ้นฮ้องว่าเอาเป๋นประเพณี บ่ได้เอาไปคิด เพราะฉะนั้นปริศนาธรรมต่างๆ ตี้ได้เตสน์ตี้เปิ้นพรรณนาในธรรมเนี่ย อี่ป้ออี่แม่ญาติโยมเฮาเจ้าข้าตังหลาย เอาไปคิดพิจารณา ต๋ายไปแล้วเฮาก็บ่ได้หยังไปตวยสักอย่าง และอายุของเฮาอย่างเนี้ย ธรรมเปิ้นว่าไม้ใก้ฝั่ง นับวันเฮาก็ยิ่งใก้ฝั่ง ใก้แม่น้ำ ใก้จะโก้นไปติ๊กๆ น้ำเซาะตึงวันตึงวัน ก็คือก๋าลเวลาก็เซาะ ความเฒ่าชะแลแก่ชราก็เซาะเข้ามาตึงวันตึงวัน ถ้าเฮายังบ่ตัดบั้นตัดห่วง อย่างตี้เปิ้นว่า ห่วงสามห่วงน่ะ ฮักลูกเหมือนปอกสุบคอ ฮักผัวฮักเมียหนอเหมือนปอสุบศอก ห่วงเข้าของสมบัติไปนอกเหมือนปลอกสุบตี๋นเนี่ย ตี้เปิ้นตราสั่งนั้นคือปริศนาธรรม โอ้ จะไปวัดก็ห่วงลูกห่วงหลาน จะไปหั้นไปก๋านไปงานก็ห่วงผัวห่วงเมีย ห่วงสัมปติเข้าของ แบกไว้อยู่หั้นน่ะ ต้านตังหลาย วันนึ่งเราก็จะต้องจาก วันนึ่งเฮาก็จะต้องพรากไป ไม่มีใครอยู่ครองโลก บ่ต้องไปห่วงอันนี้ของกู อันนี้ของมึง เฮาใก้ฝั่งใก้ตี้จะไปติ๊กๆ ละ ฮู้วันเกิด บ่ฮู้วันต๋าย พ่องก็ต๋ายยามหนุ่มยามกำ ตั๋วอย่าง หื้อเฮาได้ฮู้ได้หันตลอด ตึงวันตึงวัน ถ้าเฮายังหมกมุ่น เฮายังบ่สละ เฮายังบ่สร้างคุณงามความดี บ่เอาศีลเอาธรรมเป๋นสรณะตี้เปิ้งเตื้อ ปายหน้าเฮาจะไปหวังเปิ้งใผ อย่างธรรมเปิ้นบอกตะเกียะ อัตตาหิ อัตตโน นาโถ เปิ้งตั๋วเก่าเฮาทำบุญทำตานไป บุญกุศลนั้นน่ะ เฮาจะได้ติดต๋นติดตั๋วเฮาไป เฮาต๋ายไปเมื่อเป๋นคนนี่บ่ได้หยังไปตวยโลก ยามเมื่อเป๋นคนนี่ อันนั้นก็ของกู อันนี้ก็ของมึง แม้แต่เปิ้นจะแป๋งถนนหนตาง เปิ้นจะขอขยายขี้ดิน แป๋งกอง แป๋งซอยเขาหน่อย โอ้ บ่ได้ บ่ได้ สุดท้ายเป๋นของใผ แก้วมาลูน แก้วมาแซมไปหมด แล้วถ้าจะหวังยิ่งสถานการณ์บ้านเมืองเฮา หรือว่าวิถีชีวิตความเป๋นอยู่ในปัจจุบันนี้ บอกได้เลยว่ายากนักแก่ ยากอะหยัง ยากตี้จะได้กิ๋นกับลูกกับเต้า ตานขันข้าวขันน้ำหื้อกิ๋นนะ 3 วัน 7 วันอิ่มอยู่ เมินไปเมินไปหายแสบ เอาไปเผาวันนี้ 7 วันอิ่มอยู่ ตุ๊เจ้าพระนายก็อิ่ม ผีก็อิ่มอยู่ แจ้งไปแจ้งมาละ ขันข้าวสองขัน เตบุตรเตวดาขัน อี่ป้ออีกขันนี่นะ เมินไปเมินไปเก็บดูกแล้วหายแสบ ปู๊น โผล่แหมกำก็เดือนจีปี๋ใหม่เข้าพรรษาออกพรรษา เมินไปเมินไปหายแสบ เอา เปิ้นจะไปเกิด ไปเกิด สูก็ฮ้องเปิ้นมาเอาขันข้าว บ่ได้มันจะได้ไปเกิด เออ กึ๊ดเลยไปปู๊น เลยไม่ต้องได้กิ๋น ฉะนั้นฝากไว้เน่อ หันก่อลูกหลานตานเต้าเฮาบ่าเดี่ยวเนี่ย ความกตัญญูฮู้คุณก็ร่อยหรอลงไปติ๊กๆ มีแต่ข่าวแต่คราว เมื่อก่อนนั้นย้อนหลังไปเมื่อ 30-40 ปี๋เนี่ย มันต้องว่าอดีตชาติ มันมี ลูกจะฆ่าป้อฆ่าแม่ ลูกจะตบตี๋ป้อแม่เนี่ย โอ้ ยาก ถึงแม้ป้อจะตบแม่จะตี๋ เปิ้นจะด่า ก้มหน้าเหีย ฟังเหีย เต้านั้น มีใผกล้าเถียง บ่มีใผกล้า บ่าเดี่ยวลองผ่อกะ ก็มาได้นั่งเล่นเกมอะ ลองไปผ่ออะ ลองไปเจอ ลองไปเดือดหื้อมันกะ ก็โธ่ โธ่ โธ่ ก็เดี๋ยวจะโดนละ มันจะนึกว่า เออ อันนี้อี่ป้อลูกเนี่ย โอ้ อันนี้อี่แม่ลูกเนี่ย อันนี้อุ๊ย มันว่านะ มันต้องไปจ่มอย่างมัน บ่เยียะหื้อกิ๋นก็บ่ได้ จ่มเดือดไป กิ๋นไป กิ๋นแล้วก็เฮาเนี่ยล้างถ้วยหื้อมันน่ะ นะ เพราะฉะนั้นก็ฝากไว้เน่อ จะไปประมาท ทำบุญสุนตาน บุญคือความสุขใจ๋ ทำไปเต้าตี้เฮาทำได้ มันบ่ใจ้เป๋นก้า กำว่าบุญบ่ใจ้เป๋นสตางค์นะ ปฏิบัติธรรมไป บางเตื้อบางอย่างเฮาก็ต้องวาง ต้องป๋ง บ่ต้องไปเครียดไปหยังกับเขา เอาใจ๋เอาบุญของเฮาไว้หื้อนักตี้สุดเน่อ ก็ฝากไว้ตวยกับญาติโยมศรัทธานาบุญเจ้าข้าตังหลาย ฟังแล้วก็เอาไปกึ๊ด เอาไปพิจารณา ตุ๊เจ้าพระนายเปิ้นก็เพียงเป๋นหน้าตี้มาบอกมากล่าว มาชี้มานำ แต่ตั๋วเฮานี่แหละจะน้อมนำเอาหรือบ่เอา อยู่ตี้ตั๋วเฮา อย่างตี้เกยบอก พระพุทธองค์เป๋นผู้บอกตาง เฮาเป๋นผู้เตียวตาง ครูบาสังฆะต้านเจ้า หรือว่านักปราชญ์ราชบัณฑิต เปิ้นก็มาแนะนำ มาชี้ตางบอกตาง อย่างเอี้ย เออ อันตุ๊ลุง เฮาจะไปไหว้สาต้านพระครูอภิวัฒนวิกรมวัดปากตางเจริญนะ ไปตางใดหา ถ้ามาถามอาตมาก็จะบอก โอ้ ไปตางถนนเจียงใหม่สันป่าตองนี่ก็ได้เน่อ หรือจะอ้อมปู๊น ถนนซุปเปอร์เลียบคันคลองชลประทานก็ปู๊นน่ะ ไปโผดสี่แยก ฮิมป่าซาง ก็ตั้งซื่อไป กำบ่าอั้นก็ปู๊น เข้าตางปากตางตะลี่ปู๊นก็ได้ อ้อมไป ไปได้ทุกตี้ทุกตาง แต่ว่าไปเส้นใดมันจะโวย ไปเส้นใดมันจะปลอดภัย บ่าปลอดภัย เนี่ย มันก็เหมือนเนี่ย เปิ้นบอกตาง เออ เส้นนี้เน่อ ไปนรก เส้นนี้เน่อ ไปสวรรค์ เมื่อจะไป ใผใค่ไปเส้นตางสวรรค์ ซึ่งเป๋นตางตี้โรยด้วยกุหลาบ ราบเรียบม่วน สุขใจ๋เย็นสบาย ผู้ตี้จะไปต้องอย่างอี้เน่อ ปฏิบัติจะอี้ สร้างบุญสร้างนั้นสร้างนี้ไปอย่างอี้เน่อ ไปเถิงแน่นอน อันนี้หนตางเส้นนี้จะไปหม้อนรกเน่อ ถ้าใผใค่ไปก็เมื่อหมั่นฆ่าสัตว์ตัดจีวิต ฉกชิงวิ่งราว สร้างบาปอกุศลไปเต๊อะ อันเนี้ยได้ไปแน่ เปิ้นบอก แล้วเฮาเนี่ยจะเตียวอะ เฮาจะไปตางใด ก็เลือกเอาคนเดียว อันเนี้ยนำมาฝากเป๋นข้อคิดกับญาติโยมตังหลายเนาะ จะไปว่าตุ๊เจ้านี่มันก็มีก้าบุญ มีก้าบอกบุญ บุญ บุญน่ะ เฮาต้องฮู้ตวยว่าบุญคืออะหยัง ต้านเจ้าพระครูอภิวัฒนวิกรมพร้อมทีมงานครูบาอาจ๋ารย์หลายรูปหลายองค์ เปิ้นก็ตึงอู้จ๋าบรรยายหื้อฟังน่ะ จะไปว่า โอ้ อี่แม่ฟังกู้ต๋นกู้องค์อะม่วน บ่ใจ้หื้อฟังเอาม่วนนะ ฟังหื้อเอาไปปฏิบัติ จะไปฟังเปิ้นว่าฟังกบฟังกับ อย่างตุ๊ลุงทองว่าเนาะ ก็ฝากไว้ในยามเจ๊าวันนี้กับญาติโยมสาธุชนตี้ได้ร่วมในก๋านฟังเทศน์ฟังธรรมกั๋นหลายตี้หลายตางวันนี้ ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ก็ขออนุโมทนาบุญขอบคุณเนาะ กับโยมแม่จันเจริญกุล สองแคว จ๋อมตอง โยมอดิศักดิ์ โยมสายบัวเจริญกุล สองแควดอยหล่อปู้นนะ แล้วก็แม่ติ๊บ แก้วชยา สองแควดอยหล่อเช่นกั๋น แม่อุ๊ยน้อย เตจะบง นอกจากนั้นก็มีโยมคำอ้าย โยมวิภา ประทุมทอง สองแควดอยหล่อ นี่เปิ้นมาร่วมโมทนาบุญวันก่อน นอกจากนั้นขอบคุณกับแม่บัวเขียว ทิวามงคล พญาจุมปูเนาะ ขอบคุณกับแม่สุนทรี ธานุโบหาร ดอนหลวงแม่แลง ป่าซาง ขอบคุณกับโยมอุทัย โยมสำรวย โยมอนุภาพพิบูล โยมวันลบ โยมพิมพาพันธ์ วันศุกร์ อันนี้บ้านศรีวังทานสันทราย ขอบคุณกับท่านเรืออากาศตรีกิจจา ทวีศักดิ์ ขออนุโมทนาบุญขอบคุณกับนางสาวนิภาพร วิริยา และก็นางสาวนัทวณี ถ้าอ่านผิดก็ขอสุมาเนาะ ริปนยอง ขอบคุณกับครอบครัวณเลิก ขอบคุณกับครอบครัวณประดิษฐ์ อันนี้ได้มาร่วมสร้างแต้นพระเจ้าทองคำ หรือว่ามณฑป ตี้เฮาจะประดิษฐานพระพุทธรูปพระเจ้าทองคำ ขออนุโมทนาบุญขอบคุณกับป้อพงษ์ แม่เฒ่าบัวเงิน บุญชัยเนาะ นี่ได้นำแหวนทอง น้ำหนักประมาณสลึงป๋าย เปิ้นบอกบางทีมี 2 สลึง แต่ตัดใส่ปากหื้อแม่อุ๊ย หื้อป้ออุ๊ยไป อันนี้เปิ้นอุทิศหื้อป้อเฒ่าลายใส แม่เฒ่ายุง ก็ขอบคุณตวย บ่เต้าแต่นั้นขอบคุณญาติธรรมเนาะ ตี้ร่วมบริจาคในก๋านแจกถุงยังชีพ แล้วก็ตั้งโฮงตานเลี้ยง ตะวาก็เลี้ยง วันนี้แหมวันเนาะ วันนี้มะแลงนี่มีลาดหน้า ยังบ่ได้กิ๋นเตื้อ เอามาถามลาดหน้าลาดต๋ากั๋นแล้วกั๋นตุ๊ลุงเนี่ย จื้อมันเนาะ ตะวานี้มื้อมาตอนเป๋นก๋วยเตี๋ยว มื้อมาค่ำเป๋นข้าวผัดตะเภา ก็พระเจ้าพระสงฆ์เฮาก็จะเยียะญาติโยมตังหลาย สงเคราะห์อนุเคราะห์กั๋น ตี้ไหนเดือดร้อน เบื้องต้นตุ๊เจ้าเฮาก็จ้วย ต๋ามก๋ำลังอัตภาพตี้พระเจ้าพระสงฆ์เฮาจะทำ เฮาบ่ได้รับงบประมาณใดๆ อาศัยบารมีพระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์แต่ละต๋นละองค์ ก็จ้วยกั๋นไปเนาะ ก็ขออนุโมทนาขอบคุณตวย วันนี้สายแรกมาเจ๊า เฮ้ย ยังบ่ได้นิดเดียว จากตี้ไหนบ่ฮู้ อ้าว เจริญปอน โอ้โห วันนี้จะไปอัน วันนี้มีโฮงทาน อยากจะไปฮอมตางโฮงทาน โดยได้รถเอาตางไปฮอมกั๋นทำ 200 เออ ได้ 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 แล้วท่านครูอยู่เนาะ เออ ใผนะ แม่หยัง แม่จันทิพย์ขมูลเจ้า จันทิพย์ขมูลเนาะ ตี้ไหนก่อเนี่ย อัน ตี้จริงว่าบ้านยายอยู่ประคอง ประคองสันทรายมหาวงศ์ แล้วแต่ว่ายายบอกว่าสันทรายมหาวงศ์ วันนี้จะเอาตางไปฮอม อันนั้นกำโฮงทาน เออ เออ ได้ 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 ขอบคุณนะแม่เนอะ เออ เจริญปอนเนอะ อ่ะ ไอ้เบล วันนี้เข้ามาเจ๊า อ้าว ว่าใด ครับผม ว่า วันพูกนี่จะฝากวัดไปหื้อร่วมทำบุญกับตุ๊ลุงนะครับ เออ ขอบคุณเนอะ วันพูก วันพูก ถุงยังชีพ 100 บาทครับ ไหว้สาครับผม สาธุ เจริญปอน อนุโมทนาเนอะ อ้าว เจริญปอน โยมป้อบุญธรรม เวียงป่าเป้า ว่าจาใด เจ้า หลวงป้อ เออ ว่าใดป้อ เออ จดจื้อไว้นี่กำเนิดเปิ้นร่วมทำบุญนี่ครับ ใผเอ่ย ป้อตึง แม่เลือดแก้ว เดี๋ยวนะ ต้าฟั่น ป้อหยังก่อ ป้อตึง ป้อตึง ป้อเติง แม่หยัง ป้อตึง แม่เรือนแก้ว แม่เรือนแก้ว ต้าฟั่น ต้าฟั่น บ้านโป่งหนอง เวียงป่าเป้า หมู่ 3 เออ โป่งหนอง เวียงป่าเป้า ว่าได้ฮอม 500 บาท เบิดจะหื้อลูกสาวโอนหื้อต้านเน่อ สาธุ อนุโมทนาเน่อป้อเน่อ ครับ เบิดก่อนตี้จะโอน ผมจะโทรหาแถมกำครับ เออ ขอบคุณหลายๆ เน่อ บุญฮักษาเน่อ ครับผม กราบไหว้สาครับ สาธุ ขอบคุณโยมป้อบุญธรรมเวียงป่าเป้า นี่เปิ้นแจ้งมามีญาติธรรมตางเวียงป่าเป้า ฮ่วมบุญกุศลกับตุ๊ลุง หนก่อนป้อบุญธรรมเปิ้นก็ฮอมมาละ สร้างบุญกุศลตวย ต๋อนนี้เป๋นของญาติธรรม ป้อเติง แม่เรือนแก้ว ต้าฟั่น บ้านโป่งหนอง เวียงป่าเป้า อันนี้ร่วมสร้างพระเจ้าทองคำ ร่วมสร้างแต้นประดิษฐาน ขอบคุณตวยเน่อ ร่วมโมทนาบุญมา 500 บาท เอา ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเน่อ วันนี้เปิดละ 0817836540 0817836540 ขอบคุณตวยกับอ้ายเบล ผู้พิการทางสายตา ก็ร่วมโมทนาบุญ เปิ้นจะฝากอ้ายวัดมา อย่างตี้ได้บอกไปเน่อ ครูบาอาจ๋ารย์เฮาจ้วยกั๋นสงเคราะห์อนุเคราะห์ ในช่วงตี้โรคระบาดโควิด-19 ก่ำลังขวิดอยู่ แต่สั่งซาลงไปนักแกละ แต่จะใดก็ต๋ามจะไปกาดตกเน่อ อย่างหมอเปิ้นว่านะ สวมหน้ากาก ใส่หน้ากาก กิ๋นร้อนช้อนกลาง ล้างมือ อยู่ระยะห่าง เออ เว้นระยะห่างกั๋นก่อน เจริญปอน แม่หม่อนจันทร์คำ เออ อัน ก่อนวันนี้ก็วันพูกนะต้าน แม่จะโอนเอาไปหื้อตังค์ เออ เออ ได้ ได้ พร้อมเมื่อไหร่ก็ได้ สองคน อัน ตึงแม่อนงบุญยวง ของอุ๊ยฮอมอะหยัง อัน แม่อนงบุญยวงฮอมแต้น อันนั้นน่ะ พระเจ้าว่าเจ้า เออ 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 เดี๋ยว ตี้บอกหนก่อนนะกะ ตี้บอกหนแล้วนะกะ นั่นละ 500 โอ้ เออ เป๋นหยัง เป๋นหยัง นึกว่าจะฮอมวันนี้ อันบอกนะจัดเมินละ เมื่อใดก็ได้ พร้อมเมื่อใดก็โอนมา รออันวิตามิน อันคนเฒ่าออกก่อนเนาะ ออกแล้วเจ้า เออ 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 อัน แม่อยากจะของแม่ แม่จะฮอมอันแต้นนั้น 500 นะ ก็อุ๊ยบอกเมินแล้วเหรอ จดไว้แล้วเหรอ เออ จดละ แล้วก็อัน เออ เออ ฮอมอันก็ โฮงตาน เออ เออ นั่น 200 เออ เออ ก่อนวันนี้ก็วันพูกนะ แม่จะโอนไปหื้อเน่อ เออ เออ ได้ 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 ขอบคุณนะ เจ้า อุ๊ยหม่อนเน่อ เจ้า สาธุ แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ อ้าว เจริญปอน ฮัลโหล กราบไหว้สาเจ้า เออ จากตางใด เออ แม่ตุ๊บ้านล่องเจ้า แม่หยังก่อ แม่ตุ๊บ้านล่อง แม่สุบ้านล่อง ล่องใดเนี่ย เจ้า ฟังอยู่เน่อ ม่วนมาทำเนาะ อี่แม่ฟังตุ๊ลุงตวยก่ะ บ้านล่องใด เจ้า โอ้ เออ เอา บ้านล่องกับบ้านล่อง เวลาอู้แบ่งกั๋นกั๋นเนาะ ฟังตังตุ๊เจ้าตวย บ่ใจ้ตั๋วเก่าขึ้นมาใส่ลุบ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  เออ ถ้าพระครูอภิวัฒนวิกรมก็จั้งจ่มเหมือนกั๋นนะ บ่ใจ้ตุ๊ลุงจ่มคนเดียวนะ เวลาอู้เสร็จแล้วก็ ตี้สำคัญนั้นก็คือ หรี่วิทยุแล้วฟังจากโทรศัพท์ ถ้าโยม ญาติโยมอี่ป้ออี่แม่ฟังจากวิทยุนะ อู้กั๋นบ่ฮู้เรื่อง กว่าตุ๊ลุงจะฮัลโหล มันจะไปสดเอาปุ้น ฮัลโหล ก็เดี๋ยวอี่แม่ก็ฟัง โอ้ วันฮือบ่จะฮู้เรื่องเน่อ เออ เวลาจะอู้โทรศัพท์ ถ้ามันติดแล้ว หรี่วิทยุลง แล้วก็เดี๋ยวถ้าอู้จบก้อยเร่งวิทยุเน่อ เข้าใจ๋ต๋ามนี้นะ ถ้าใค่หลึกใค่ลื้อใค่ดื้อ เดี๋ยวโดนหวายตีตูด อ้าว 0817836540 0817836540 เข้ามาได้เน่อ จากน่านยังบ่มาสักสายเตื้อวันนี้ เวียงป่าเป้ามาแล้ว น่านยังไม่มี ลำปางก็ดักปิ้ง กัลยาณิวัฒนาก็ดักปิ้ง ตังจ๋อมตองก็ดักปิ้ง วันนี้โทรเข้ามามีสามสี่สาย สายแรกมีของแม่จันทิพย์ คำมูล สายตี้สองอ้ายเบล สายตี้สามป้อบุญธรรม เวียงป่าเป้า สายตี้สี่แม่อุ๊ยหม่อน จันทร์คำ สายตี้ห้าแม่สุ ก่ำลังมีห้าสายเน่อวันนี้ ใผจะมาจากตี้ไหนพ่อง บ่ใจ้มันดักละโทรอย่างตุ๊ลุงบอกตะกี้นะ ขอเช็คสัญญาณหน่อย เจริญปอน ไหว้สาท่านพระครูครับ รายงานตั๋วจากไหน ประเสริฐ บ้านนาแดง อำเภอนาน้อยนะครับ โอ้ ป้อหนานติดต๋ามตลอดเนาะ ครับ ติดต๋ามตลอด ป้อหนานหยังก่อ ป้อหนานประเสริฐครับ อ๋อ เออ เนี่ย บ่ได้อันของป้อหนานอยากฟังทุกรายก๋าน ตะกี้ก็ได้ยินของท่านพระครูเนาะ ครับ ฟัง เออ ทุก ดีละ ทุก ดีละ องค์ จนทุกองค์นะครับ เออ ฟังเป็นประจ๋ำ ดีละ ครับ ดีละเด้อ ครับ โมทนา ครับ ถ้าไปน่านจะไปแวะเน่อ ครับ ครับ จักไปเหมือนกั๋นนะ ไปไหว้อันพระธาตุปี๋เกิดเมืองน่าน ครับ ถ้าไปไปแวะฉันเพล เตรียมลาบไว้เน่อ ครับ เจริญปอน ป้อหนานเน่อ ครับ ไหว้สาครับ ก๋ำลังใจ๋ท่านครับ อ้าว เจริญ ของโยมแม่ขวัญเมือง สายหลุดไป เข้ามาใหม่เน่อ อ่ะ โยมปี้วรรณาโทรเข้ามาต้วมตวยเปิ้นวันนี้ ว่าจะใด เจริญปอน ฮัลโหล เจ้า เออ ไหว้เจ้า นี่แม่ดาวหนองแฝกเน่อ แปะแอะก่อน ต่อไปตังหน้าติ๊กๆ ฮะ แปะไปตังหน้าติ๊ก ๆ แปะอะหยัง แปะหลายอย่างในหัวใจ๋ แม่กึ๊ด กึ๊ด เออ กึ๊ดฟังเตื้อ ถ้ากึ๊ดไว้เอาไว้ในใจ๋หั้นก่อน ถ้าจะจกก็จก บ่าเดี่ยวอะ บ่เป๋นหยัง แต่ในกะโฟนฟ้าฮ้องบ่ได้เนี่ย นั่นน่ะ บ่ได้บอกว่ามันจะตก เออ ถ้ามันตกก็ตก มันบ่ตก ถ้ามันหนีมันตึงหนี ถ้ามันบ่หนีมันตึงบ่หนี เออ ขอบคุณเน่อแม่เน่อ มีหลายตี้นะ เออ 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 ถ้าพร้อมก็ค่อยไป อย่าไปฟั่งกึ๊ดเตื้อ กึ๊ดแล้วบ่ได้ไปมันเป๋นบาป แม่ถ้าอยากขี่รถพ่วงนะเน่อ เออ สั่งพ่วงมาฮับถ้าจะดี เออ เนาะ ได้ ได้ ขอบคุณนักๆ เน่อ สาธุ เออ ถ้ามันหนีมันตึงหนีเน่อ เจริญปอน อ้าว สาธุ สายต่อไป เจ้า ไหว้สาเจ้า แม่หยัง แม่เสาปะงิ้วเจ้า เวียงป่าเป้าเจ้า อ๋อ วันนี้เวียงป่าเป้าบุกหลาย บุกแหลก เออ เวียงป่าเป้าต้องฟังกั๋นแต๊นะ เจ้า เออ สาธุ สาธุเน่อแม่เสาเน่อ เจ้า คือกำลังใจ๋เจ้า อ๋อ ไหว้สา อ้าว สายต่อไป ฮัลโหล ฮัลโหล ครับ ตุ๊ลุง ใผเอ่ย อันนี้โยมโควิด บ้านดอยอ่างถ้ำ ศรีเตี้ย บ้านฮุ่งละปูน ตี้โทรตุ๊ลุงเมื่อวันพุธตี้แล้วนะจ๊ะ โควิด ศรีเตี้ย บ้านฮุ่ง ครับ เออ แต่ติดต๋ามวัดลูกทุกตน อันเมื่อวาน 96 ติดต๋ามตุ๊ลุงอยู่ อ๋อ อันนี้ก็ตุ๊ลุงก็เอาปัญหามาใจ๊อย่างกั๋น ต๋อนเมื่อวานขึ้น 96 พ่องกับตุ๊ลุงมันจะได้คลายเครียด ตี้ไหน อันตี้สถานีตี้ตุ๊ลุงออกไปเดี๋ยวนี้ อันนี้ของขึ้น 98.75 ของท่าน โอ้ อันนี้บ่ได้ อันนี้บ่ได้ เปิ้นหื้อสองเวลา สองเวลา เอามาปัญหาบ่แล บ่แล บ่แตะ บ่ได้ ได้โดนหำอะ อ๋อ ว่าไปอยู่ 96 ก็ปอละ ข้อบ่ไหวละ วันวันนั้นเนาะ เออ เออ อย่าเน่อ ครับ สาธุ ใจ๋กับตุ๊ลุงอยู่นะครับเน่อ ครับ เจริญปอนเน่อ อ้าว สายต่อไปเจริญปอน เออ หลุดไปแล้วเด้อ เข้ามาใหม่ 0817836540 อัน อี่ป้อเปิ้นบอกเอาปัญหามาตอบอะหยัง อ้อ ก็ได้ละ โห บ่ได้ อันนี้มันปะโธ่ ไปได้เกือบปุ้นภาคเหนือปุ้น เออ ตุ๊ลุงก็เหนื่อยนะ เมื่อเจ๊าตึงวัน ก็เดี๋ยวจัดรายก๋านแล้วก็ร้องรายก๋านต่อ ตะวากับวันค่ำ พอทอดตะคืนนี้ จ๋ำวัดยังเปิ้นบุกขว้าง พดไปตื่นตี๋ 4 ลวดลุกเลย สรงน้ำ รอจัดรายก๋านต่อ ก็เดี๋ยววันนี้ก็จัดรายก๋านเสร็จก็ปฏิบัติศาสนกิจต่อ เมื่อเจ๊าทุกเจ๊า 6 โมงถึง 7 โมง ยกเว้นมันบ่ไหวก็เทปแตน วันจันทร์ วันอังคาร วันพุธ บ่ายโมงถึงบ่าย 2 ก็ไปอยู่ 96 วันเสาร์ วันอาทิตย์ มะแลงก็ 96 วันปุ๊ดวันเสาร์ก็ลิงก์สัญญาณ โดยเมตตาธรรมของต้านอาจ๋ารย์พระครู อาจ๋ารย์ยรรยง พระครูอภิวัฒนวิกรม เมตตาถวายเวลาลิงก์ไปในเครือข่าย ประมาณ 10 กว่าสถานี อย่างวันเนี้ย วันปุ๊ดกับวันเสาร์ ใผจะอู้ตวยตุ๊ลุงเน่อ เวลาไปเรื่อยๆ นะ ใก้ฝั่งเข้าไปทุกวินาที อย่างธรรมตะกี้นะ ไม้ใก้ฝั่ง ใก้จะหมดเวลา ใผจะอู้ตวย ว่างแล้วเน่อ เข้ามาเลย 0817836540 เจียงใหม่มีบ่กี่สาย ดักปิ้ง สู้เปิ้นบ่ได้ บ่าเดี่ยวนี้บ่มีใผโทรสักคน โล่งลึ้ง กดเลย 0817836540 แล้วกั๋น แม่ตะกี้หลุดไป เจริญปอน แม่ขวัญเมือง นมัสการค่ะ อ้าว ว่า โอ้ วันนี้ทำไมกดไม่ติดเลย ไม่ทันเขาเนาะ ต๋อนนี้ติดแล้ว ติดแล้ว เดี๋ยวพรุ่งนี้จะหอมเป๋นกัณฑ์เทศน์ 100 ค่ะ อ๋อ ที่วัดศรี แล้วเดี๋ยววันนี้ เดี๋ยวตอนไหนนะ สัก หลังจากนี้ไปเดี๋ยวหมดรายการนี้แล้วจะว่างตรงไหนสัก 10 นาทีไหมคะ เดี๋ยวแม่โทรไปหาค่ะ เดี๋ยวลองค่อยโทรมาเช็คมาเรื่อยๆ ก่อน มันไม่แน่ ค่ะ ค่ะ สาธุ เจริญพรนะแม่นะ ค่ะ นมัสการค่ะ โยมแม่ขวัญเมืองแห่ล้อม จังเขียน เจริญปอน ค่ะ ไหว้สาเจ้า ต้านหลวงป้อเจ้า จากไหนเอ่ย จากบ้านป่าจัน เวียงป่าเป้า เวียงขาหลงเจ้า แม่หยัง แม่ขมูล บ้านป่าจันเจ้า แม่ขมูล เจ้า เวียงป่าเป้ากา เจ้า เวียงป่าเป้าเจ้า สัญญาณชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า สาธุ ถ้าผ่านไปเจียงฮายจะไปแวะฉันเพลเน่อ เจ้า โอ้ ไปไหนบ่กั๋น เฮาก็ได้ไปน่านก็ได้กิ๋น เจ้า เจริญปอนเน่อ วัดอันท่านอาจ๋ารย์บรรยงนะเจ้า เจ้า เจริญปอนเน่อ เดี๋ยวนี้อิ่มต๊องแล้วเฮ้ย ไปตางปู๊นก็จะได้ ไปตางนี้ก็ได้ เอ้า เจริญปอน ค่ะ ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยัง เวียงป่าเป้า บ้านหันตาม โยมแม่ขมูลนะเจ้า ตะกี้ก็แม่ขมูล บ่าเดี่ยวก็ขมูลกา ตะกี้มันอยู่ไหนฮู้เจ้า ป่าจัน บ้านจันก้าเจ้า ก็ป่าจัน เวียงป่าเป้านั่นกา อ๋อ คนละบ้านเจ้า อันนี้ก็ขมูลนะกา เจ้า อ๋อ สองมูลแล้วเนาะ เจ้า เจริญปอนเน่อ ว่าใดวันนี้ เดี๋ยวแม่ฟังอยู่เน่อ โอ้ ขอบคุณหลายๆ โอ้ ไปตางเจียงฮายนี่ ถ้าได้กิ๋นนักเน่อ เวียงป่าเป้าน่ะ อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้า จากตี้ไหนเอ่ย จากกันร่องกวาง จังหวัดแป้เจ้า อ๋อ ร่องกวาง จังหวัดแป้ นึกว่าร้องงัว เจ้า ร้องงัวบ่มีกา บ่มีเจ้า มีกั๋นร้องกวาง เจ้า แม่หยังก่อ แม่ประนอม ไทรธรรมเจ้า แม่ประนอมเนาะ เจ้า ไปตางปู๊นจะไปแวะฉันเพลได้หมดเนี่ย ไปแป้ไปน่านเนาะ บ่กั๋นนะ เจ้า กั๋นนี่ ฟังตึงวันนะเจ้า สาธุเน่อแม่เน่อ เจ้า ชัดเจนดีเจ้า วันนี้ตางแป้มาแล้ว เปิ้นว่าคนตางแป้นี่เตียวก๋ายต้นไม้เหี่ยวอีหลอ ไปว่าไปเลยเนาะ โอ้ ตอนไอ้ก็ไปตางแป้ ก็นี่ถ้าล่องไปตางใต้อิ่มเนาะ จะไปแวะแป้ ล่องไปน่าน ตางลำปางเนี่ย โอ้ ก็นี่สบายแล้วฮะ จ๋ารย์ยรรยงเฮาสบายแล้วเนาะ ก็นี่นะ ล่องไปตางใต้นี่แวะ เมื่อเจ๊าไปแวะลำปาง ฉันเจ๊าเนาะ จากหั้นก็ไปเพลปู๊น กำบ่าแป้ก็น่าน อิ่ม ญาติธรรมนัก เดี๋ยวเห็ดถอบออกนักแล้วเน่อ ตางใดได้ฉันได้กิ๋นพ่องแล้วบ่ฮู้ ในวังนี่ก่ำลังได้ตะวากะฮะ เพราะมานี่เหน็บดอกปิ๊กซิกเหียวะ เจริญปอน ไหว้สาเจ้าต้าน จากไหนเอ่ย จากสันก๋ำแปง เจ้าสันก๋ำแปง เด็กแม่หยังก่อ แม่สุภาพเจ้า ผ่านมาแวะฉันตางแป้ก็ได้ ไปฉันเห็ดถอบเนาะ เจ้า เห็ดถอบเจ้า สาธุเน่อแม่เน่อ เจ้า ไหว้สาเจ้า ฟังตึงวันนะต้าน สาธุ เจ้า เจริญปอน อ้าว เจริญปอน เจ้าต้านพระครู จากไหนเจ้า อันนี้บ้านขุนหลาวเจ้า แม่วิไลเจ้า แม่วิไล บ้านหยังก่อ บ้านขุนหลาวเจ้า ตี้ไหนเนี่ย ขุนหลาว บ้านขุนหลาวตี้จะไปหาท่านพระครูเจ้า ว่าขุนหลาวกะ เจ้า เจียงฮายเนาะ เจ้า เจ้า อ๋อ ก็นึกว่าขุนหลาว ขุนหลาว ขุนหลาวเจียงฮาย บ้านขุนหลาวเจ้า เออ อนุโมทนา เห็ดถอบ เห็ดถอบขุนหลาวออกหรือยัง บ่ออกเจ้า เจ้า นึกว่าออก จะได้สั่งเอาส่งไปรษณีย์มาสัก 10 ลิตรอีก บ่ออกเตื้อ เออ ก็ฟังธรรม ฟังธรรมเฮาได้คติเตือนใจ๋ดีเจ้า เออ ดีละ ดีละ คติเตือนใจ๋ เอาไปปฏิบัติเน่อ สอนลูกสอนหลาน เจ้า เจ้า เออ ขอบคุณนะแม่เน่อ เจ้า ไหว้สาเจ้า จากขุนหลาว โยมแม่วิไล ขุนหลาว เจียงฮาย ฟังบ่ค่อยชัด เป๋นว่าบ้านขุนหลาว บ่ใจ้ขุนหลาว อ้าว 081 783 6540 โอ้ บ่ตันละ เวลาหมด หมดเวลา ก๋านบอกหื้อเปิ้นโทรติ๊กๆ หมดเวลาแล้วเด้อ วันนี้ตุ๊ลุงขอล่ำขอลาไปก่อน โอ้ วันนี้มาจากหลายตี้หลายตางเน่อ คงบ่ต้องสรุปเอาเนาะ สายตี้ไหนพ่อง เดี๋ยวมันจะหมดเวลา ก็เอาเป๋นว่าขอกราบขอบพระคุณ เมตตาครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ตลอดจ๋นอนุโมทนาขอบคุณญาติธรรม ญาติโยมสาธุชนทุกท่านเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋านมรดกธรรมกำเมืองโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เน่อ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะมาปบมาปะกับญาติธรรมญาติโยม ถ้าคลื่นต่างๆ คลื่นสีขาว เฮานี่ก็วันปุ๊ดกับวันเสาร์ปะกั๋น ส่วนท่านตี้ฟังจาก 104 ก็ดี จากวัดหนองก๋ายก็ดี จาก CM 77 ก็ดี ปะกั๋นทุกเจ๊า ในเวลา 6 โมงเถิง 7 โมงเน่อ เออ ฮับบ่ได้แล้วเน่อโยมเน่อ เวลาหมด หมดเวลาละ ขอนำรายก๋านจากไปก่อน ปะกั๋นในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง